ก็ออกจากป่าอีกแล้วค่ะ มื้อนี้ออกตะเวนแหน่ บ่ได้ไปกับมาดาม มาดามลาวบ่ว่างมื้อนี้นะ น้องสาวหล่าเซเลอร์มูนคนงามเพิ่นพาไป ก็เลยได้กลับบ้านมาตะเวนแหน่ อาบน้ำหัวกะแล้ว อาบน้ำหัวกะแล้ว กินยาพร้อม เดี๋ยวมื้ออื่นสิไปลุยต่อบ่ได้ เดี๋ยวมื้ออื่นจะไปลุยไม่ได้ โอ้ย นี่ค่ะ แต่สะออนบ่ จักอันมีดยายเอาไปถิ่มไว้ทางใดเด้บัดนี้ อันมีอันแป้งหั่น สิได้เฮ็ดจังซี่เอา เอาจังสิได้ไปอันล้าง เฮ็ดหยังล้างเอา นี่ค่ะ ไปสองป่าเด้อค่ะ สองสามป่า สิได้อันนะ เฮ็ดอันเผิ้งเลือดได้หลายอยู่ค่ะ สิได้อันนะ ต้มต่างหากหลายอยู่มื้อนี้ ได้หลายหลาย ได้เก็บอีกอยู่ดอกค่ะ ได้เบิ่งกันอีกหลายคลิปอยู่ค่ะ คันสิออกจังซี่นะ คันสิออกไปเรื่อยๆจังซี่ มีลุ้น มีลุ้น มีลุ้นได้เก็บอีกหลายอยู่ค่ะ ได้เก็บอีกโดนอยู่ แต่ว่ามัน เฮาก็ซ้อมเบิ่งเนาะค่ะเนาะ ซ้อมเบิ่งว่าสิโดนส่ำใด เฮาก็เก็บไปเรื่อยๆล่ะ ก็ซ้อมเบิ่งว่าเฮาสิได้เก็บอีกเป็นเดือนบ่เนาะค่ะเนาะ คันได้เก็บเป็นเดือนก็ดีค่ะ จั่งม่วน ไปฮ้องอยู่ในป่าพู้นล่ะเฮา แขกคือก็บ่รับดอก บ้า เก็บเห็ดหลายแขกก็บ่ทำงาน ดอกได้บ่เนาะ อีพ่ออีแม่ข่อย โอ้ย ดอกบ่ได้แล้วค่ะ เบิ่งเนี่ย ดอกลาวคือสิบ่ได้แล้ว เว้าแล้วค่ะ เดี๋ยวเอาวางไว้นี่ก่อน ขวดออกแล้วค่ะ หม่องใดกินบ่ได้ เฮาขวดออกหมดละ บ่เก็บไว้ นี่แล้วค่ะ นะคะ โอ้ย นี่ค่ะ งามงาม โอ้ย หยิบหยังขึ้นก็มาลงโป่งเป่งเนาะ ตัวนี้ขายกวบแล้ว มื้อนี้สิแล้วตะเวนอยู่ดอกมื้อนี้ สิได้พาคนน้อยเข้านอนตะเวนอยู่ มื้อคืนนี้เพิ่นบอกให้ไปนอนนำพ่อเพิ่น เพิ่นว่าบ่ ว่าซั่น เพิ่นทันได้เลิกเรียนมา ยายก็เลยฟ้าวมาตัดขาเห็ดให้มันแล้วค่ะ ตัดขาแล้วก็สิได้ไปลวก ไปล้างแล้วก็ลวก ตานี่มาเทก่อนดอก เพราะว่าตานี่มันนั่นตัดแน่แล้ว โอ้ย ตานี่มันได้เฮ็ดมาแน่แล้ว อันป้านั่นมันมีเวลาได้ตัดขานำ แต่ว่าป้าสุดท้ายอันกับป้าน่ะ ที่สองนี่ปีนเขาดากงอค่ะ ป้าก็มาลืดทืดเท้า อุ้ย จักแม่นหยัง เข้าป่าผู้เดียวซะละ จักระแวงกวาง จักระแวงหยังแน่ เสียงต้นไม้หักปะแปะปะแปะนี่ ฟ้าวเหลียวหาได้ย่านแม่นกวาง เดี๋ยวมันแล่นมาตำดัก แล่นมาสวนก้นเฮ็ดจั่งใด ส่งรูปให้มาดามเบิ่ง เพิ่นว่า อุ้ย ใจสิขาด เพิ่นว่า บ่อยากส่งไปอ้างลาวดอกค่ะ หังอยากส่ง เข้าใจบ่ บ่อยากส่งไปอ้าง หังอยากส่ง อยากส่งให้ลาวเห็น อันบ่อยากส่งก็คือว่าส่งแล้ว ผู้อยากเก็บเห็ดน่ะมันใจสิขาด อันคำที่ยายว่าบ่อยากส่ง อันอยากส่งคือว่าอยากส่งให้เบิ่งว่าเห็ดออกแล้วเด้อ อีหยังจั่งซี้ อันบ่อยากส่งคือว่าคันเห็นแล้วมันบ่เป็นตาอยู่ตั๊ว หำฮีหำฮอนนำเห็ดเด้ คนบ้าเก็บเห็ดเนาะ คือกันหมด บ่ว่าผู้ใด นี่ค่ะ ตาสะออนกำลังขึ้น บ่ฮู้แม่ลี่เบิ่งว่าคันอีกสองมื้อนี่ คันประมาณอาทิตย์นี่ คันมันขึ้นสวดก็คือว่าได้มีมาอีกหลายค่ะ ได้เก็บอีกหลาย ได้เก็บอีกเยอะเนาะค่ะเนาะ ก็ยังดีค่ะ ที่มีให้เก็บเนาะ ที่มีมาให้เก็บอีก บ่ขาดจุดปุดเทื่อเดียวเลย ยายยังคิดว่าสิบ่ได้เก็บอีกแล้วเด้อ เห็ดเผิ้งหวานปีนี้ขี้ร้าย กะแดดออกก็ยังได้เก็บอยู่ค่ะ เป็นยังบุญอยู่ มีแต่อันตุปุติปิ เนี่ย อันเห็ดปีนี้มีแต่คู่แฝดเด้อค่ะ หลาย คู่แฝดหลายปีนี้ ขึ้นคู่ขึ้นคู่โลด ดึงขึ้นบาดใดนี่มีดอกน้อยติดนำสู่ดอก โอ้ย มีดข่อยก็จักไปอยู่ไสดอก พ่อใหญ่มาบ้านเพิ่นสิดีใจบ่ เมียเพิ่นได้เห็ด โอ้ย จะมาแมงคักแท้เจ้า แกนคูลูอยู่เห็ดก็เลย แกนดีดี ป่าไม้นี่ บ่คันได้เผยพามาดามไป สิพามาดามไปอยู่วันศุกร์เบิ่งกันว่า บอกแล้วว่าวันศุกร์จั่งไป เพราะว่ามื้อนี้ยายเก็บแล้ว โอ้ย ตบดีเลยหัก คอหักคอล่อเลย ขานี่อยากอวบแล้ว บ่ได้แล้ว ตะออดแต่แอะอยู่ ได้เก็บอยู่ดอกค่ะ ได้เก็บอยู่ ดอกน้อยขึ้นนี่เต็มเลย คันฝนบ่มาฆ่าเด้อค่ะ คันฝนบ่มาฆ่าให้ดอกน้อยเน่านี่ เฮาสิได้เก็บอีกโดนอยู่ค่ะ คันฝนมาฆ่าให้ดอกน้อยเน่า ให้เชื้อเน่านี่ เฮาจั่งสิบ่ได้เก็บโดนค่ะ คือจั่งงวดว่างหั่น งวดว่างหั่นนั่นฝนมาฆ่าคักโพด ดอกน้อยก็เน่า เชื้อเห็ดก็ตายไปนำ ดอกน้อยเฮ็ดให้ดอกน้อยเน่า เชื้อเห็ดก็เน่าไปพร้อม เลยขึ้นบ่ได้ เลยได้เก็บหน่อยงวดแรก อันนี้ขนาดฝนบ่มาฆ่านี่ ได้เก็บต่อค่ะ ได้เก็บต่ออีกโดนอยู่เฮา เห็ดเผิ้งน้อย คลอแค่แหละ อวบน้ำ น้องนุ่งก็มีแต่ผู้ดีๆ ค่ะ ผู้นั้นมาฮับบ่ได้ ผู้นี้ก็มาฮับ ผู้ใดว่างก็ฟ้าวเขียนมาถามโลด ไปเก็บเห็ดบ่ยาย สิพาไป เป็นอย่างบุญอยู่ ยายก็ตอบทันทีเลยแหละ ไปแล้ว คันเจ้าพาไปซั่นดอก มื้ออื่นเตรียมตัวเด้อ สิไปฮับ เพิ่นว่า เพิ่นหยุดมื้อนี้กับมื้ออื่นค่ะ น้องสาวหล่าเพิ่นหยุดมื้อนี้กับมื้ออื่น มื้ออื่นสิพาเพิ่นไปเก็บเห็ดดำน้อย เพิ่นมักกิน ไปปีนเขาดากงออีกละ มาทางนี้จั่งเห็นเห็ดนำกันใกล้เนาะค่ะเนาะ โอ้ย สาวเซเลอร์มูนเพิ่นอันเก็บใส่ถุง เก็บใส่ถุง เพิ่นบ่ได้ถือมีด มันเลยเกียกขี้ดินหลาย เสียงรถพ่อใหญ่มาแล้ว เลิกงานแล้ว เนี่ย อันเป็นคู่เป็นคู่ แต่ว่าก็อยากน้อย ก็อยากเน่าค่ะ ดอกน้อย แต่ว่าก็บ่คือเห็ดชุดแรก เห็ดชุดแรก 2-3 มื้อมาแล้ว โอ้ย เน่าหมด ไปเก็บบ่ทัน เน่าหมด อันนี้ยังแดดดีค่ะ แดดดีดี มื้อนี้ก็เลย โอ้ย หัวหักข้อล่อเลย ได้หลายโลอยู่เด้อค่ะมื้อนี้ สิได้หลายโลอยู่เด้อ 6 โล 7 โล คือมื้อวานนี่แหละ เห็ดแฝด เห็ดแฝดหลายคักปีนี้ เป็นปีอะไร ทำไมเห็ดแฝดเยอะจัง ค่ะ โอ้ พุยแล้วค่ะ เบิ่งแหน่ค่ะ แฝดสยาม โอ้ย เบิ่งแหน่ ขาคือสิบ่มาทางเฮาแล้วล่ะ แฝดสยามพะนะ ได้สองกะต่าเต็มๆ ค่ะมื้อนี้ สองกะต่าใหญ่เต็มๆ เลยมื้อนี้ ดอกอันนี้เน่า ดอกเน่า นี่ อันนี้ก็แฝดเด้ค่ะ แต่ว่าดอกเสีย มือยายไปซูนว่าหั่น กวางมาลักกินแต่ดอกเห็ด บ่มีผู้ไปเอา เทิงเน่า เอา ไปเอาอีหยังวะ โอ้ เห็ดอันนี้ Nej, nej, det er bare undersøg, så bagefter hun kan køre til ยางตลาด เซาย่างตลาด kan sende papir til privatsygehus, så når de vores kommune de sende, så vi ikke skal betale mange penge, når hun har været sådan, ja. Nej, hun bare være fra start, så hun นี่เด้ที่ยายว่า บักหูดสามเป่า คือบ่ คืออะไรเนาะ บักหูดสามเป่าก็เป็นแต่ยายว่าบักหูดสามเป่าเฮ็ดลงม่วงนะ เบิ่ง อันนี้ อันกวางมางัดกินลาว ดอกเสีย ดอกหายหมด ดอกหักข้อล่อเลย โอ้ย ลงปาดเข้าไปเลิกโพด ปาดที่สองนี่ดอกเห็ดเสียหลายๆ ขอโทษเด้อค่ะ ไอ แต่ว่าเห็ดแก่นดีดี หางันดอกเสีย ย้อนกวางลักกิน ขาเห็ดตุอุอยู่ ดอกกังเสีย เนี่ย ยายสิได้ขาแก่นดีๆ อยู่ เนี่ยค่ะ อันนี้ก็ฝาแฝดนี่ แต่ว่าดอกหนึ่งถืกแมงจ่อ มื้อนี้เก็บเห็ดสบายมากมื้อนี้ บ่ได้เฝ้า บ่ได้พ้อไผในป่าเลย คันไปแต่กับหมู่เดียวกันก็บ่ได้เฝ้าดอกค่ะ แต่คันเห็ดหลายเฮาก็ม่วนเนาะ คันคอดีบ่นี่ ได้เห็ดน้อยจุ่มหนึ่ง เคาะบ่แม่นหยังเด้ จักยายลุงเอามีดไปถิ่มใส่ นะ ดอกเห็ดงามงามค่ะ เฮาไปได้อันน่ะ ดอกมันกำลังขึ้นเนาะ มันก็เลยงาม บ่คืองวดว่าหั้น งวดว่าหั้นมันขึ้นเฒ่าแล้ว เฮาจั่งไปเห็น มันขึ้นนั่น ดอกใหญ่ ดอกอันนี้ แต่ว่าก็ได้จีหลายอยู่แล้วอะค่ะ แต่ว่าฝนยังตก เห็ดขี้ร้าย งวดว่าหั้น เห็ดหลายก็จริง แต่ว่าขี้ร้าย ก็สิหมดแล้วค่ะ ยังบ่หลาย นี่กะต่าสุดท้ายแล้วค่ะ กะต่ากะบุงสุดท้ายแล้ว Jeg har sprøjtet op af i køleskabet. Jeg ved fandme ikke, hvad det ligner. Der er stadigvæk deroppe i toppen der. Nej, jeg kan ikke tåle det. De gamle fisk. Jeg så det bare. De gamle fisk, de bare faldt. มื้อนั้นยายต้มปลาแดก กระปุกปลาแดกหลุดมือ บัดนี้น้ำปลาแดกฟงครับ ฝาครับ นี่เช็ดแล้วแล้ว เช็ดบ่ถึง อันอยู่ข้างตู้เย็น ว่ามันเช็ดหมดแล้ว บ่หมด พ่อใหญ่เลยว่า ที่รักเธอเอาอิหยังมาฉีดใส่ข้างตู้เย็น ปลาแดกข่อย ซั้นดอกว่า ข่อยต้มปลาแดก ปลาแดกหลุดมือ ซั้นดอก ข่อยเช็ดบ่ถึง ซั้นดอก แล้วเลยอยากหัว ไอเมิดเฮือนค่ะ พ่อใหญ่ก็เลยติดไอนำ พ่อใหญ่ว่าอยู่ที่ทำงานก็มีแต่คนให้ไอว่าซั่นว่า มาเฮือนยังไออยู่ เดี๋ยวลาวสิไปซื้อยาแก้ไอให้แล้วว่ะ เมื่อคืนนี้เพิ่นเห็นเมียไอ เพิ่นว่า ที่รัก ให้ฉันซื้อยาแก้ไอมาให้บ่ มื้ออื่นแล้วเป็นหยัง แกนในห้องบ่ได้ ย้อนมันคู่แฝดนี่ล่ะ มันก็เลยได้ดอกน้อยมาหลาย ติดก้นกันอ้อนต้อนแอนแตนมา เป็นตาแกงแซ่บเด้อค่ะ ดอกเห็ดอ่อนๆ เอาเตาะแอะแตะแกงใส่น้ำยานาง ใส่ผักอีตู่หลายๆ เนาะ เมียดหน่อไม้จักคำ สดร้อนๆ มื้อนี้ได้หลายกว่าเมื่อวานนี่ค่ะ ยายมีเวลาย่างโดนเนาะ ไปสามป่า เมื่อวานนี่ไปกับมาดามวิ่งสู้ฟัดเอา ถึงฝรั่งเขาเจ้ามาเก็บลาดหน้ามันเลย ได้บ่หลาย เนี่ย อันนั้นสิก็ยังตะขา ดอกจักเสียไปไส ยายก็ขอจบคลิปส่ำนี้ล่ะค่ะ ได้หลายอยู่ค่ะ ได้เกือบเต็มกะละมังค่ะ เห็ดงามซ้ำมื้อนี้ เห็ดงาม ฝนบ่ตก ฝนบ่ตกค่ำค่ะ เห็ดงาม ยายก็ขอขอบบุญขอบคุณทุกไลค์ทุกเม้นเนาะค่ะเนาะ ทุกการติดตามเนาะค่ะเนาะ เข้ามาส่องมาแนมกัน มาให้กำลังใจกันค่ะ มาให้กำลังใจ ยายดีใจหลาย มีคนมาเก็บเห็ดนำ มีคนเข้ามาส่องมาแนมค่ะ ขอบคุณหลายๆ ค่ะ ยายก็ขอจบส่ำนี้ล่ะค่ะ พามาตัดขาเห็ดซื่อๆ เนาะ เบิ่งมือยาย ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ รวยๆ สุคนค่ะ